ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަންތަ ކީރިތި، ވަންތަ ކުޅަދުން، ވަންތަ ރަޙްމަތް ޙަޟްރަތަށް ޙައްޤުވީ ހުރިހާ ސަނާތައް ޖުމްލަކޮށް ކިޔަމޭ ސަނާ. އުއްމަތުގެ ލޮބުވެތި ރަސޫލާޔަށް ޞަލާތާ އަދި ސަލާމް ވިޔަނުވާ ތަރިތަކުގެ އަދަދަށް ދަންނަވާ ކިޔަމޭ ސަނާ. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ އިހު އެވޭލާ ޒަމާނުއްސުރެވެސް ދިވެހިން މައިގަނޑު މަސައްކަތް ގޮތުގަ ކުރަމުން މި އައީ މަސްވެރިކަން. އެހެންނަމަވެސް، 1972 ވަނަ އަހަރުގަ ފަތުރުވެރިކަމުގެ އޮށެއް ދިވެހި މި ފަސްގަނޑުގަ އިންދިގެން ދިޔަ. މި އޮށުން ގަހެއް ފަޅާ، އެ ގަސް ހެދި ބޮޑުވެ، އެ ގަހުގެ މޫތައް ވަނީ މިއަދު ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދުގެ އެކި ހިސާބުތަކަށް ފޯރާފަ އިނގޭތޯ. އާދެ، އަޅުގަނޑު މިއަދު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ މިއަދު ގުޅި ލާމެހިވެފައި. އެ ކަންދިމާކުރި ގޮތުން މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ވެސް ހަމަޖެހިފާ މައުޟޫޢަކީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފަ މި މައުޟޫޢު. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފާވާކަން އަޅުގަނޑު ދަންނަވާ މައިގަނޑު އެއް ސަބަބަކީ، އެއީ ފަތުރުވެރިކަމަކީ ދިވެހި ރާއްޖޭގެ ބޭރު ފައިސާ ވަންނަ މައި ދޮރާށި ކަމުގަ ވާތީ. މިއަދު މިހާތަނާ ހަމަޔަށް އަޅުގަނޑުމެން 1.4 މިލިއަން ފަތުރުވެރިންނަށް މަރުޙަބާ ކިޔާފަވޭ. ދަންނަވަންތޯ، މި ފަތުރުވެރިން އަންނަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން، އެކި ގައުމުތަކުން. އެމީހުން ފުރަތަމަވެސް ދިވެހި ރާއްޖެއަށް އައިސް، އެމްއެމްއޭގެ އެންމެ ފަހުން ގެނައި ފޮރިން ކަރެންސީ އެކްޓް ނުވަތަ ބޭރު ފައިސާ ބެހޭ ގާނޫނުން ގެނައި ބަދަލުތަކާއެކު، އެ ޑޮލަރު ބަދަލު މި ކުރަން ޖެހެނީ އެމްއެމްއޭއިން އަދި ނުވަތަ މޯލްޑިވްސް މޮނިޓަރީ އޮތޯރިޓީން. އެ ބޭރު ފައިސާ އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދުގެ ތެރެއަށް ވަނުމުގެ ސަބަބުން ޑޮލަރުގެ އަގު އެބަ ހިފެހެއްޓޭ. އަދި ހަމަ އެހެންމެ ރައްޔިތުންނަށް ލޯން ނަގަން ވެސް އެބަ ފަސޭހަވެގެން ދޭ. އަޅުގަނޑު މިހެން މި ދަންނަވާ ސަބަބަކީ، މޯލްޑިވްސް މޮނިޓަރީ އޮތޯރިޓީ އާދެ އެމްއެމްއޭއަށް ފައިސާ ވަނުމުގެ ސަބަބުން އެމީހުންގެ ފޮރިން ކަރެންސީ ރިޒާވް އިތުރުވެގެން ދޭ. މިކަމުގެ ސަބަބުން ކޮމާޝަލް ބޭންކްތަކަށް ފޯރުކޮށްދޭ އިންޓްރެސްޓް ރޭޓް ވެސް ދަށްކޮށްލާ. އެހެންކަމުން ކޮމާޝަލް ބޭންކްތަކުން އަޅުގަނޑުމެންނަށް ލޯން ފޯރުކޮށްދޭ އަދަދު ވެސް، އިންޓްރެސްޓް ރޭޓް ވެސް މަދުކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޖީބަށް ލުއި އަގުހެޔޮ ގޮތެއްގަ މިއަދު ލޯން ނެގުމުގެ ފުރުސަތު ވަނީ ފަހިކޮށްދީފަ. ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެންނަށް މި ފައިދާ މި ލިބިފަ ވަނީ ފަތުރުވެރިކަން ދިވެހިރާއްޖޭގަ ކުރިއަރާފަ އޮތް ކަމުގެ ސަބަބުން. އެހެން ކަމުން އަޅުގަނޑު ދަންނަވަނީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އެއީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރާއްޓަކީ ދިވެހިންގެ ފަތުރުވެރިކަން ކަމުގަ ވާތީ. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފާވާ މިންވަރު، ދިވެހިރާއްޖޭގެ އުފެދިފާވާ ވަޒީފާގެ ފުރުސަތުތަކަށް ބަލާލިޔަސް ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މިސާލަކަށް ހިންގަވާ އަޅުގަނޑާއެކު މާފުށީގެ އަރޯރާ ގެސްޓް ހައުސަށް. އަރޯރާ ގެސްޓް ހައުސަށް މިސާލަކަށް އަލީ ކިޔާ ފަތުރުވެރިއަކު ޒިޔާރަތް ކުރިއްޔާ، އަލީގެ ގެސްޓް ހައުސްގެ އެ ކޮޓަރިއަށް ބޭނުންވާ ކާތަކެތި ފޯރުކޮށްދޭން އެބަ ހުންނަންޖެހޭ ރޫމް ބޯއިއެއް، އޭނަގެ އެ ކޮޓަރި ސާފުކުރަން ހުންނަންޖެހޭ ސާފުކުރާ މީހެއް، އަދި ހަމަ އެހެންމެ ގެސްޓް ހައުސްގެ މަސައްކަތްތައް ބެލެހެއްޓުމަށްޓަކާ ވެސް އެބަ ހުންނަންޖެހޭ މެނޭޖަރެއް. ދަންނަވަންތޯ، މީ ހުސް ފަތުރުވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ސީދާ ވަޒީފާގެ ފުރުސަތުތައް. އެހެންނަމަވެސް ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރަނީ ހަމައެކަނި ގެސްޓް ހައުސްއެއްގަ އޮށޯވެގެން އޮންނާކަށެއް ނޫނޭ އިނގޭތޯ. ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރަނީ ދިވެހިރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ދެކިލުމަށް، ދިވެހިރާއްޖޭގެ ހުދު ދޮންވެލި ގޮނޑުދޮށްތަކާ، ދިވެހިރާއްޖޭގެ ސާފު ވިލު ނޫ ކަނޑުގަ ފަތާ ފީނާލުމަށްޓަކާ. މީގެ ސަބަބުން އުފެދިގެން އަންނަނީ އެހެނިހެން ނުސީދާ ވަޒީފާގެ ފުރުސަތުތައް. މިސާލަކަށް، ޖެޓް ސްކީ ދުއްވުން ފަދަ ވޯޓަރ ސްޕޯޓްސްތަކާ، ޑައިވިން އަދި ސްނޯކަލިން ފަދަ ތަފާތު އެކި އެކި ވަޒީފާގެ ފުރުސަތުތައް އެބަ އުފެދިގެން ދޭ. އެގޮތުން އިންސްޓްރަކްޓަރުން އެބަ ބޭނުންވޭ މި މަސައްކަތްތަކަށް، އެކުއިޕްމަންޓް މެނޭޖް ކުރާ މީހުން އެބަ ބޭނުންވޭ، ފަޅުވެރިން ވެސް އެބަ ބޭނުންވޭ. މިކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު ވަނީ އާމްދަނީ ލިބޭނެ ފުރުސަތުތަކެއް ފަހިވެގެން ގޮސްފަ. އެހެންކަމުން އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުވެގެން ދޭ. މިއިން ވެސް އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ ދިވެހިރާއްޖެއާ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅިލާމެހިފާކަން. އެހެންކަމުން ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފާވާ މިންވަރު، އުފެދިފާވާ ވަޒީފާގެ ފުރުސަތުތަކަށް ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެން ދޭ. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފާ މިންވަރު ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމުގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އާދެ، އަޅުގަނޑު ދެންނެވި ފަދައިން، ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތް މިކުރަނީ ތަފާތު އެކި ކަންކަން ކުރުމަށްޓަކާ، ތަފާތު އެކި ތަޖްރިބާތައް ލިބިގަތުމަށްޓަކާ. އެގޮތުން މޫދުގަ ފަތާ ފީނާލުމުގެ ސަބަބުން، މޫދުގަ ފަތާ ފީނާލަން ބޭނުންވުމުގެ ސަބަބުން އެބަ އުފެދިގެންދޭ ޑިމާންޑެއް ސްނޯކަލިން އަދި ޑައިވިން ފަދަ މަސައްކަތްތަކަށް. މިކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އެފަދަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުމުގެ ފުރުސަތެއް އެބަ ލިބިގެންދޭ. އަދި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މަލްޓިޕްލަޔަރ އެފެކްޓްގެ ވާހަކަ. މި މަލްޓިޕްލަޔަރ އެފެކްޓަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ ތެރެއަށް ފައިސާ ވަންނައިރު، އެ ފައިސާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ވަށާ ދައުރުވުމާއެކު އަޅުގަނޑުމެންނަށް އެ ލިބޭ ފައިދާ ދެތިން ގުނަވެގެން އިތުރުވެގެން އެބަ ދޭ އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް މިއަދު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހިރާއްޖެ ކުރާ ފައިދާއަކީ. އެގޮތުން ތިޔަބޭފުޅުން ނިކަން ބައްލަވާ، ތޫލް އައިލެންޑް ބާޒާރު ފަދަ ތަފާތު އެކި ވިޔަފާރިތައް މިއަދު މަސައްކަތް ކުރަމުން ގެންދަނީ ރިސޯޓްތަކާ އެކު. އެމީހުން އެ ހަދާ އުފެއްދުންތައް ރިސޯޓްތަކުގަ ދިރިއުޅޭ ފަތުރުވެރިންނަށް، ރިސޯޓްތަކަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ވިއްކަމުން އެބަ ގެންދޭ. އޭގެ ސަބަބުން އެމީހުންގެ ވިޔަފާރިތައް ވެސް ކުރިއަރާ ދިއުމުގެ ފުރުސަތުތައް މިއަދު ވަނީ ފަހިކޮށްދެވިފަ. އެހެންކަމުން، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފައިވާ މިންވަރު މަލްޓިޕްލަޔަރ އެފެކްޓަކުން ބަލާލައިފި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އަދި ސަރުކާރު ކުރާ ހޭދައަށް ބަލާލައިފި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަމާ އިޤްތިޞާދު ގުޅިލާމެހިފައިވާ މިންވަރު ފެނިގެންދޭ. ދަންނަވަންތޯ، މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް ޓުއަރިޒަމް އިންޑަސްޓްރީއިން އެންމެ ފަހުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، ދިވެހިރާއްޖެއަށް ލިބިފައިވާ ޓެކްސް އާމްދަނީތަކުގެ ތެރެއިން ބިމުގެ ކުލީގެ ގޮތުން އަޅުގަނޑުމެން 120.4 މިލިއަން ލިބިފައިވޭ، ޓީޖީއެސްޓީ ގޮތުގަ 620 މިލިއަން ލިބިފައިވާ އިރު، ގްރީން ޓެކްސްގެ ގޮތުގަ އަޅުގަނޑުމެން 70.4 މިލިއަން ލިބިފައިވޭ. ދަންނަވަންތޯ، މި ފައިސާ އަޅުގަނޑުމެން މިއަދު މި ބޭނުން ކުރަމުން ދަނީ ދިވެހިރާއްޖެއަށް އުމްރާނީ ތަރައްގީ ގެނައުމަށްޓަކާ. އިހަކަށްދުވަހަކު އެ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ގެނެވުނު އުމްރާނީ ތަރައްގީއަކީ 75 މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓެކޭ އިނގޭތޯ. މިއިން އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ މިފަދަ އުމްރާނީ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ދިވެހިރާއްޖޭގަ ހިންގުމުގެ ފަހަތުގައިވާ އާމްދަނީ ވެސް އެ އުފައްދައިދެނީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުންކަން. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފައިވާ މިންވަރު އަޅުގަނޑުމެން ސަރުކާރުން ކުރަންޖެހޭ ހޭދަތަކަށް ބަލާލައިފި ކަމުގަ ވިޔަސް އެބަ ހާމަވެގެންދޭ. އާދެ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން އެހާމެ ވަނީ ގުޅި ލާމެހިފަ. އެގޮތުން ބޭރު ފައިސާގެ މައި ދޮރާށި ކަމުގަ ވިޔަސް، އެ މަސައްކަތުން އަޅުގަނޑުމެން އުފައްދާދޭ ވަޒީފާގެ ފުރުސަތުތައް ކަމުގަ ބެލިޔަސް، މަލްޓިޕްލަޔަރ އިފެކްޓް އަދި ސަރުކާރުން ކުރާ ހޭދައަށް ބެލި ކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެންދޭ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އެތައް ނަފާތަކެއް ކުރަމުން ދާކަން. އަޅުގަނޑުގެ އުއްމީދަކީ، ތިޔައިން ކޮންމެ ބޭފުޅަކު ވެސް ވެގެންދާނީ، ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ބައިވެރިވެ، މި ސިނާއަތް ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބައެއް ކަމުގަ ވުން. އަޅުގަނޑު ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެއީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމަކާ ގުޅިފައިވާ އެކުވެރިޔާ، ޒަމާނީ ކޮންމެ ވަސީލަތެއް، ޒަމާނީ ކޮންމެ މަސައްކަތެއް ފަހިކޮށްދޭ އެކުވެރިޔަކީ އެއީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފަސޭހަކޮށްދޭ އެކުވެރިޔަކީ އެއީ. އާދެ، އެއީ އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި. މިދަންނަވާ އޭއައިއަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ކަމަކާވެސް ގުޅި ލާމެހިފައިވާ ބައިވެރިއެއް. ވީއިރު، މި ވަސީލަތް ބޭނުންކޮށްގެން އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އަޅުގަނޑުގެ މައުޟޫޢަކީ ވެސް މިއަދު މީ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނޭ ދަންނަވާލަން ޖެހެނީ، އެއީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާއަކާ އާޓިފިޝަލް އިންޓެލިޖެންސް ގުޅި ލާމެހިފަވާތީ. އާދެ، ފޯބްސްގެ މިއަހަރުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، މިއަހަރު ދުނިޔޭގެ 66% މީހުން ކޮންމެވެސް ބާވަތެއްގެ އޭއައި މޮޑެލްއެއް އެބަ ބޭނުންކުރޭ. ކޮންމެވެސް ގޮތަކުން އޭއައިގެ ޚިދުމަތް އެބަ ބޭނުންކުރޭ. އަދި 2031 ވަނަ އަހަރާ ހިސާބަށް ދާންވާއިރު، ދުނިޔޭގެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސިނާއަތުގެ އަގު 1 ޓްރިލިއަން ޑޮލަރަށް އެބަ އަރާ. އާދެ، މިއިން ކޮންމެ ކަމަކުން ވެސް ހާމަވަނީ މިއަދު އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސަށް ބަރޯސާވެފަވާ މިންވަރު، އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ބަޔަކަށް ވެފަވާކަން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހި ބަހަށް ޝައުގުވެރިކަން އުފައްދާ ވާހަކަ ދައްކާއިރު، މިއީ ހަމައެކަނި ބަހުގެ ދާއިރާގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. ދިވެހި ބަހަށް ޝައުގުވެރިކަން އުފެއްދޭނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާތަކަކާ ވެސް ދިވެހި ބަސް ގުޅުވާލައިގެން. އާދެ، މަސައްކަތްތެރިކަމުގެ ދާއިރާތަކާ، ތައުލީމީ ދާއިރާޔާ، މުނިފޫހިފިލުމުގެ ދާއިރާޔަށް ވެސް ދިވެހި ބަސް އަޅުގަނޑުމެން ގުޅުވާލަން އެބަޖެހޭ. ބައްލަވާލައްވާ، މި ދާއިރާތަކާ އަޅުގަނޑުމެން ދިވެހި ބަސް ގުޅުވާލާއިރު، މި ދާއިރާތަކާ މިހާރު ވެސް ގުޅިފަވާ، މި ދާއިރާތަކަށް ނުފޫޒު ހިންގަމުންދާ އެންމެ ބާރުގަދަ އެއް ހަތިޔާރަކީ، އަޅުގަނޑުމެންނަށް ބޭނުންކުރެވޭނެ އެއް ވަސީލަތަކީ މި ދެންނަވާ އާޓިފިޝަލް އިންޓެލިޖެންސް. އާދެ، މިސާލަކަށް ބަލާލަމާތޯ، ޔޫއޭއީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އެ ގައުމުގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމުގެ ސަބަބުން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ގައުމުގެ ބަސް، އަރަބި ބަސް ބޭނުންކުރާ އިންސައްތަ، ތަފާތު އެކި ދާއިރާތަކުގަ އެ ބަސް ބޭނުންކުރާ އިންސައްތަ މިވަނީ 8% މަތިވެފަ. މިކަމުން ހާމަވަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ބަސް ކުރިއެރުވޭނެކަން. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާއަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ނުފޫޒު ހިންގަމުން ދާތީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވޭނޭ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، އެއީ އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެން ބަސް ބޭނުން ކުރާނެ ވަރަށް ފަސޭހަ ގޮތްތަކެއް އެބަ ފަހިކޮށްދޭ. އާދެ، އަޅުގަނޑުމެން އެންމެން ވެސް އެއްބަސްވާނެ، އުނދަގޫ ކަމަކަށް އަޅުގަނޑުމެން ލޯތްބެއް ނުކުރާނެ، އުނދަގޫ ކަމެއް ކުރާކަށް އަޅުގަނޑުމެން ޖެހިލުންވާނެ. ނަމަވެސް އެއީ ފަސޭހަ ކަމެއް ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ ހިތް އެކަމަކާ ގުޅިގެންދާނެ. އާދެ، ދިވެހި ބަސް ބޭނުންކުރުން މިއަދު ފަންނިޔާތުގެ ދުނިޔެއެއްގަ ކޮންމެސް ވަރަކަށް އުނދަގޫ ކަމަށް ފާހަގަކުރެވޭ. ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަމަ، ދިވެހި ބަހުން ޓައިޕް ކުރުން މިއަދު މިވަނީ އުނދަގޫވެފަ. އަޅުގަނޑުވެސް އެއްބަސްވަން، އަޅުގަނޑު މެސެޖެއް ލިޔާއިރު ދިވެހި ބަހުން ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް ބައެއްފަހަރު އިނގިރޭސި އަކުރު ބޭނުންކުރަން ޖެހޭ. ދިވެހިން ޓައިޕް ކުރާއިރު ފިލި ޖަހާ، އަކުރު ޖަހާ، ވަރަށް ބޮޑު މަސައްކަތަކަށް ވެފަ މި އޮންނަނީ. ނަމަވެސް މިއަދު މި މައްސަލައަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ހައްލެއް ލިބިފަ އެބަވޭ. އާދެ، ދިވެހި ބަހުން ވާހަކަ ދެއްކީމަ ދެނެގަނެ ލިޔެދޭ އެބަ. އޭގެ އިދިކޮޅަށް ދިވެހި ބަހުން ލިޔުނީމަ އަޑަށްވެސް އެބަ ބަދަލުކޮށްދޭ. މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ ދިވެހި ބަސް ބޭނުންކުރުން ވަރަށް ބޮޑަށް ވެސް ފަސޭހަވޭ. ހަމަ އެފަދައިން ކުށްތައް އިސްލާހުކޮށްދޭ ސޮފްޓްވެއާތަކާ އޭއައި މޮޑެލްތައް ތައްޔާރު ކުރެވިދާނެ. އަދި ސުމޭކް ވޮއިސް އެސިސްޓެންޓްތަކާ ވެސް ދިވެހި ބަސް ގުޅުވާލެވިދާނެ. މިއިން ކޮންމެ ކަމަކުން ވެސް ދިވެހި ބަސް ބޭނުންކުރުން ފަސޭހަވެ، ދިވެހި ބަހާ މީހުން ގާތްވާނެ. ޒުވާނުންނާ ކުޑަކުދިންގެ ހިތްތަކުގަ ދިވެހި ބަހަށް އޮންނަ ޝައުގުވެރިކަން ވެސް އިތުރުވާނެ. އެހެންކަމުން ދިވެހި ބަސް ބޭނުންކުރުމުގެ ފަސޭހަ ގޮތްތަކެއް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ހޯދޭތީވެ، އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރުކުރެވިދާނެ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރުކުރެވިދާނޭ ދަންނަވާލަން ޖެހެނީ، އެއީ ދަރިވަރުން ދިވެހި ބަސް އުނގެނުމަށް ވަރަށް ފަސޭހަ ގޮތްތަކެއް ފަހިކޮށްދޭތީ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން، ހާއްސަ ގޮތެއްގަ ޑީޕް ލާނިން މޮޑެލްތައް ބޭނުންކޮށްގެން މިއަދު މީހަކާ ވާހަކަ ދައްކާ މުޚާތަބް ކުރާ ފަދައިން ދިވެހި ބަސް ދަސްކުރާ ދަރިވަރުންނަށް އެ ބަސް އެބަ ފަރިތަކުރެވޭ. އަދި އެ މޮޑެލްތަކުން އެ ދަރިވަރެއްގެ ފެންވަރު ދެނެގަނެ، އެ ދަރިވަރެއް ބަހާމެދު ޝައުގުވެރިވާ މިންވަރު ދެނެގަނެ، އެ ދަރިވަރަކަށް ފޯރުކޮށްދޭންޖެހޭ ޚާއްޞަ އެހީތެރިކަން އެބަ ފޯރުކޮށްދޭ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ދިވެހި ދަރިވަރުންނަށް ލިބިގެންދާ ރަނުގެ ފުރުސަތެއް. ދިވެހި ބަސް ކިޔަވާ ހިތްވާ ނުވާ ބަހާ ބަސްދެކެ ފޫހިވާ ދަރިވަރުން ވެސް ލިބޭ ފުރުސަތެއް. މި އެހީތަކުގެ ސަބަބުން ދަރިވަރުން ދިވެހި ބަސް ކިޔަވާ ހިތްވާނެ. ދިވެހި ބަހަށް އޮންނަ ޝައުގުވެރިކަން އިތުރުވެގެންދާނެ. އެހެންކަމުން ދިވެހި ބަސް އުނގެނުމުގެ ފަސޭހަ ގޮތްތަކެއް ފަހިކޮށްދޭތީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރުކުރުމުގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ އަނެއް އެހީތެރިކަމަކީ، ބަސް ދިރާސާ ކުރުމުގެ ގޮތްތަކެއް ފަހިކޮށްދިނުން. އާދެ، މިއަދު މި ޒަމާނުގަ ކޮންމެ ދާއިރާއެއްވެސް ކޮންމެ ކަމެއްވެސް ކުރިއަރާ ތަރައްގީވެގެން މި ދަނީ އެކަމެއްގެ މައްޗަށް ކުރެވޭ ދިރާސާތަކުގެ ސަބަބުން. އެގޮތުން މިއަދު ބަސް ދިރާސާ ކުރާނަމަ، ކޮންމެ ކަމެއް ދިރާސާ ކުރިކަމުގަ ވިޔަސް، އެ ދިރާސާގަ އަޅުގަނޑުމެންނަށް ބޭނުންކުރެވެން އެންމެ ވަރުގަދަ އެއް ހަތިޔާރަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް. އޭއައިގެ އެހީގަ އަޅުގަނޑުމެންނަށް ވަރުގަދަ ޑޭޓާ ބޭސްތައް އެބަ ތައްޔާރު ކުރެވޭ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތައްޔާރު ކޮށްފަ ހުރި ޑޭޓާ ބޭސްތަކުގަވާ ޑޭޓާތައް ފުރާނާ ދެނެގަނެ އަޅުގަނޑުމެން ބޭނުންވާ ޑޭޓާތައް އެބަ ހޯދައިދޭ. އަދި މި ޑޭޓާތަކުގެ އެހީގަ އަޅުގަނޑުމެން މިއަދު ދިރާސާ ކުރަންވީ ކޮންކަމެއްތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ކަމަށް ވެސް ބަހާ މެދު ދިވެހިން ދެކޭ ގޮތް. ބަހާ މެދު ދެކޭ ގޮތް. އާދެ، ބަސްދެކެ ފޫހިވަންޏާ ފޫހިވަނީ ކީއްވެގެންތޯ؟ ބަސްދެކެ ފޫހިވަނީ ކީއްވެގެންތޯ؟ ކިހާ މިންވަރަކަށްތޯ؟ ކޮން ކަމެއް ކޮށްގެންތޯ މިކަން ހައްލު ކުރެވޭނީ އަޅުގަނޑުމެން ދިރާސާ ކުރަން ޖެހޭ. މި ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް ބަސް ކުރިއަރުވާނެ ގޮތްތައް ދެނެގަނެވޭނެ. ބަހާ މެދު ޝައުގުވެރިކަން އިތުރު ކުރެވޭނެ ގޮތްތައް ދެނެގަނެވޭނެ. އެހެންކަމުން މި ދިރާސާތައް ފަހިކޮށްދޭތީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކު ދިވެހި ބަހަށް ޝައުގުވެރިކަން އިތުރު ކުރެވިދާނެ. އެއީ، އެ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ދާއިރާތަކާ ގުޅިފަވާ މިތުރެއްކަމުގަ ވާތީ، އުނގެނުމުގެ ފަސޭހަ ގޮތްތައް، ބަސް އުނގެނުމުގެ ފަސޭހަ ގޮތްތައް ފަހިކޮށްދޭތީ، ބަސް ދަސްކުރުމުގެ ފަސޭހަ ގޮތްތައް ފަހިކޮށްދޭތީ، ބަސް ބޭނުންކުރުމުގެ ފަސޭހަ ގޮތްތައް ދެނެގަނެވޭތީ، އަދި ބަސް ދިރާސާ ކުރުމުގެ ފަސޭހަ ގޮތްތައް އަޅުގަނޑުމެންނަށް ހުޅުވާދޭތީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައްބު މަތިވެރި މާތް އިލާހަށް ޙަމްދުކޮށް ކުރަމުން ޝުކުރު. ލޮބުވަތާ ސާހިބު ނަބިއްޔަށް ކިޔަވަމޭ ޞަލަވާތް އިތުރު. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދުވަހަކީ 16 ނޮވެމްބަރު 1962. އޭރު ދޫނިދޫގަ ހުންނެވި އިނގިރޭސި ސަފީރު އާތިންގްޓަން ޑޭވީއާ ދެކޮޅަށް 29 އޮޑީގަ ގާތްގަނޑަކަށް 1500އެއްހާ އަންހެނުން ނުކުތީ އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ހައްގުގަ، މިނިވަންކަމުގެ ދިފާއުގަ. އެ ނުކުތުން ވެގެން ދިޔައީ އަޅުގަނޑުމެން ދިވެހީން އިނގިރޭސީންގެ އަތްދަށުން މިނިވަންވުމަށް އެޅުނު ފުރަތަމަ ފިޔަވަޅަށް. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިފަދަ ގައުމީ ބޮޑެތި މައްސަލަތަކުގަ، މިފަދަ ގައުމީ ބޮޑެތި ހިދުމަތްތަކުގަ އެންމެ ސާބިތުކަމާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި އަންހެން ކަނބަލުން. ދިވެހި މަސައްކަތްތެރިކަމަށް ވިސްނާލިޔަސް އަންހެނުންގެ ދައުރު ނުހަނު ބޮޑު. މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރަށް. އާދެ، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި މަސްވެރިކަމުން. 1997 ވަނަ އަހަރު އަލިފްދާލްގެ ފުޑް އެންޑް އެގްރިކަލްޗަރ އޯގަނައިޒޭޝަންއިން ހާމަކޮށްފައިވާ ދިރާސާއަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، މަސް ބޭނުމަށް މަސް ކަނޑުތަކަށް ނުކުތުން ފިޔަވާ، މަސްވެރިކަމާ ގުޅުންހުރި ހުރިހާ ކަމެއްގަ ދިވެހި އަންހެން ކަނބަލުން ޝާމިލްވެ އުޅޭކަން. މަސް އޮޑި މަހުން ލެފީމާ، މަސް ބައިގެޔަށް ގެނާމާ، މަސް ލާރިއަށް މި ހަދަނީ މަސްވެރިވި އަންހެނުންނޭ. އަޅުގަނޑުމެން މިއަދު މި ބުނަނީ މިހެންވެ. އާދެ، އަޅުގަނޑުގެ ފަހަތުން މަސްވެރިޔާ މަސް ހިފައިގެން މި ލެފީމަ، އަޅުގަނޑުމެން މަހުން އުފައްދާ އުފެއްދުންތައް އުފައްދަނީ، މަސް ކައްކާ، މަސް ހިއްކާ، މަސް ސާފުކޮށް، މަހުން އުފައްދާ އުފެއްދުންތައް އުފައްދާ ބާޒާރަށް ވެސް ނެރެނީ ދިވެހި އަންހެން ކަނބަލުން. އާދެ، ރިހާކުރާ ހިކިމަހާ ވަޅޯމަސް ތައްޔާރުކޮށް، ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މި ބައިނަލްއަގްވާމީ ބާޒާރު ވެސް މި ހޯދަދެނީ ދިވެހި އަންހެން ކަނބަލުން. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހާމަކޮށްދެނީ ދިވެހި މަސްވެރިކަމުން. އާދެ، ދިވެހިންނަކީ ވަރަށް ވެސް ހީވާގި ބައެއް. ދޭހާ އަތްވެއްގަ ވެހޭހާ ވާރޭގަ ދިވެހިންނަކީ ދިވެހި ދަޑުބިންތަކަށް ނުކުމެ އުޅުން ބައެއް. ދަޑުވެރިކަން ކުރުމަށް ލޯބިކުރާ ބައެއް. ދަޑުވެރިކަމަށް ބަލާލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ އަޅުގަނޑުމެންގެ ހީވާގި އަންހެން ކަނބަލުން އިނގޭތޯ. އެގޮތުން މީގެ އެންމެ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. 2011 ވަނަ އަހަރު މި ދާއިރާއިން ގައުމީ އިނާމް ހާސިލްކޮށްފައިވާ ގަމީރާ އާދަމްއަކީ ދަޑުވެރިކަން ކުރާތާ ގާތްގަނޑަކަށް 35 އަހަރު ވެފައިވާ އަންހެން ކަނބަލެއް. އޭނާ ބާތޮޅުގަ އޮންނަ ފަޅުރަށެއް. އާދެ، އަންހެނުން ފުށީގަ ދަޑުވެރިކަން ކޮށްގެން، ދަޑުވެރި އުފެއްދުންތައް އުފައްދާ، ކައިރި ރިސޯޓްތަކަށް ވިއްކާ، އާމްދަނީއެއް ހޯދާ، ބާޒާރު ހޯދި. ދަންނަވަންތޯ، މީ ހީވާގި އެންމެ އަންހެން ކަނބަލެއްގެ ވާހަކަ. މިފަދަ އެތަކެއް އަންހެން ކަނބަލުންނެއް އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅޭ ދަޑުވެރިކަމަށް ބަލާލިކަމުގަ ވިޔަސް އެބަ ފެނޭ. ދޭހާ އަތްވަކަށް ބެލުމެއް ނެތި، ވެހޭހާ ވާރޭކަށް ބެލުމެއް ނެތި، އެ ދަޑުބިންތަކުގަ ހައްދާ އުފެއްދުންތައް ރަގަޅަށް ތާޒާވެ ފައްކާކުރުމުގަ މިއަދު ޝާމިލްވެ އުޅެނީ ދިވެހި އަންހެން ކަނބަލުން. މީ ދަޑުވެރިކަމުގަ ދިވެހި އަންހެން ކަނބަލުންގެ ދައުރު. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ދިވެހިން ކޮށްއުޅޭ ދަޑުވެރިކަމުގެ މަސައްކަތުން. އާދެ، މީހަކަށް މަހެއް އެންމެ ދުވަހަކު ދީފިނަމަ، އެވާނީ އެއްދުވަހުގެ ކޮއްތަށް. ނަމަވެސް، މަސްވެރިކަން މީހަކަށް ދަސްކޮށްދީފިނަމަ، އެވާނީ އުމުރު ދުވަހުގެ ކޮއްތަށް. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ތައުލީމީ ޖީލެއް ބިނާކުރުމުގަ، އާދެ، އަޅުގަނޑު ތައުލީމީ ޖީލެއް ބިނާކުރުމުގަ އެންމެ ގިނަ މަސައްކަތްތަކެއް މިއަދު ކޮށްދެނީ އަޅުގަނޑުމެންގެ އަންހެން ކަނބަލުން ކަމުގެ ވާހަކަ. އަޅުގަނޑުމެން މާޒީއަށް ވިސްނާލާފިނަމަ، އެދުރުގެތަކުގަ އެދުރު ދައިތައިން ގޮތުގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޢިލްމު، ހިސާބު ޢިލްމު އުނގަންނާދީ އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެން މިއަދަށް ވިސްނާލާފި ކަމުގަ ވިޔަސް، މިތަނަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަންހެން މުދައްރިސުން އިނގޭތޯ. ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރާ މުދައްރިސުންގެ 75 އިންސައްތަޔަކީ އަންހެން ކަނބަލުން އިނގޭތޯ. ތައުލީމީ ދާއިރާގަ ވެސް ހިދުމަތް ކޮށްދެނީ ދިވެހި މުދައްރިސުން، އާދެ، އަންހެން މުދައްރިސުން. އެހެންކަމުން، ތައުލީމީ ދާއިރާ ބަލާލިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު ފެނިގެން އެބަދޭ. އާދެ، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެންދާ އަނެއް މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކާ ސަގާފީ މަސައްކަތްތައް. އެގޮތުން އެންމެ ކުރީގަ އެންދެރިޔާ އިތާމުތް ހުއްދައިރު، ގަހަނާތައް ހަދާ އުޅުމުގަ އެންމެ ބޮޑަށް އެ މަސައްކަތް ކޮށް އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެން ކަނޑު އެންދިރި ނެގުމުން އެންދިރި ތޮރުފާ ގާނާ އެ ޕޮލިޝްކޮށް، ފައްކާކޮށް، ގަހަނާތައް ތައްޔާރު ކުރުމުގަ އާދެ، އެ ބުރަ މަސައްކަތް ވެސް ކޮށް އުޅުނީ ހީވާގި ދިވެހި އަންހެން ކަނބަލުން އިނގޭތޯ. އަޅުގަނޑުމެން ރޯނުވެށުމަށް ބަލާލި ކަމުގަ ވިޔަސް، ބޮބި ތަޅާ، ބޮބި ފީކޮށް، އެފަދަ ހުރިހާ މަސައްކަތެއް ކޮށް އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. ތުނޑުކުނާ މިއުވަށް ބަލާލިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި އަންހެން ކަނބަލުން މި މަސައްކަތުގަ ޝާމިލްވެ އުޅޭތަން. ދަންނަވަންތޯ، މިފަދަ ސަގާފީ މަސައްކަތްތައް މަރުނުވެ، އަޅުގަނޑުމެންގެ ޖީލާ ހަމަޔަށް އައުމުގަވެސް އަންހެން ކަނބަލުންގެ ދައުރެއް އެބައޮތް އިނގޭތޯ. އެ މަސައްކަތްތައް އެ ހީވާގިކަމާ، އެ ކުޅަދާނަކަމާއެކު، އެ ފަންނުވެރިކަމާއެކު ކުރުމުގެ ނަތީޖާއަކީ އަދި އަދަށް ދާންދެން ވެސް އެފަދަ ސަގާފީ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ދެމިއޮތުން. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކާ، ސަގާފީ މަސައްކަތްތަކުން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު ނުހަނު ބޮޑު. އަންހެނުންގެ ދައުރު ނުހަނު މުހިއްމު. އެގޮތުން އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅޭ މަސްވެރިކަމަށް ބަލާލިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅޭ ދަނޑުވެރިކަމަށް ބަލާލިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ކުޅަދާނަ ހުނަރުވެރި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާއަށް ނަޒަރު ހިންގާލިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހީވާގި ކެތްތެރި ދިވެހި މުދައްރިސުން. އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކަށް ވިސްނާލިކަމުގަ ވިޔަސް، ސަގާފީ މަސައްކަތްތަކަށް ބެލިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހީވާގި އަންހެން ކަނބަލުން އިނގޭތޯ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދިވެހި މަސައްކަތްތެރިކަމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރުކޮށްދިނުން. އަދި އަންހެން ކަނބަލުން މި މަސައްކަތްތެރިކަމުގަ ކުރާ މަސައްކަތްތަކުގަ ބަރަކާތް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދުކުރަން އަދި ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހްމާން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ހިޖުރައިން 965 ވަނަ އަހަރުގެ ޝައުބާން މަހުގެ 1 ވަނަ ދުވަހު އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަނިޔާވެރިކަމާ ހިތާމައިގެ ކޮޅިގަނޑެއް ފެތުރިގެން ދިޔަ. އާދެ، އެ ދުވަހަކީ އަލިއަސްގެފާނުގެ ލޭފޮދު މި ބިމަށް އޮހޮރިގެން ދިޔަ ދުވަސް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މައްޗަށް ފުށުތިކާލުން އެބައިމީހުންގެ އަނިޔާވެރިކަމުގެ ވަކިތައް ތޫނުކުރަމުން ދިޔައިރު، އަޅުގަނޑުމެން ދިވެހިން އެބައިމީހުންގެ އަޅުވެތިކަމުގެ ދަށަށް ދިޔަ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، މީގެ އެތައް އަހަރެއް ކުރިން ދިވެހި ރާއްޖޭގެ މިނިވަންކަމުގެ ހުޅު ދިޔައީ ފަނޑުވަމުންނޭ. އާދެ، ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު މިއަދު އިންސާފުކުރަން ހަމަޖެހިފާ މައުޟޫޢަކީ، ދިވެހި ރާއްޖެ ފުށުތިކާލުންގެ އަތްދަށަށް ދިޔައީ ކީއްވެ؟ މި މައުޟޫޢަށް. އާދެ، އިހުޒަމާނުގަ ދިވެހި ރާއްޖެ އޮތް ސަރަހައްދަކީ އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ބާޒުތައް ދަތުރުކުރާ މައިގަނޑު އެއް ސަރަހައްދު. މީގެ ސަބަބުން ޕޯޗުގީޒުންނަށް ވިސްނިފައި ގޮތުގަ ރާއްޖޭގެ ސަރަހައްދަށް އެމީހުންގެ ނުފޫޒު ފޯރުވިއްޖެ ކަމުގަ ވަނީނަމަ، އޭރު އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގަ އެ ހިނގަމުންދިޔަ ވިޔަފާރިއަށްވެސް އެމީހުންގެ ނުފޫޒު ފޯރުވޭނެ. އެގޮތުން އަޅުގަނޑުމެންނަށް އެނގެންދާ ގޮތުގަ އިންޑިއާގެ ތާރީހީ ލިޔުމެއްކަމުގަވާ ދަ ލެޖެންޑްސް އޮފް އިންޑިއާގަ ބަޔާންވެގެންވާ ގޮތުން، ޔޫރަޕްގެ ވަސްކޮޑިގާމާ ނަމަކަށް ކިޔާ ދަތުރުވެރިއެއް އެޓްލާންޓިކް ކަނޑުން އިންޑިއާ ކަނޑަށް ހުރަސްކުރީ އެފްރިކާގެ ކޭޕް އޮފް ގުޑް ހޯޕް މެދުވެރިކޮށް އެ ބައްރުގެ އައްސޭރިފަށާ ހަމައިން. މި ހިސާބުން އަސްލު ހަގީގަތުގަ ޕޯޗުގީޒުންނަށް ދިވެހި ރާއްޖެއަކީ ކޮބާކަން އެނގިގެން މިދިޔައީ. އަދި އޭރު ކަނޑުގެ ބާޒުތައް އަތްގަދަކުރަމުން ދިޔައީ ބޮލިތަކާ، ކަންވާރާ، ކަނޑުމަހާ މިފަދަ ބާވަތްތަކުގެ ތަފާތު ވިޔަފާރި މުދާތައް އަތުލުމަށްޓަކާ. އޭރު ދިވެހި ރާއްޖެ އެ ސަރަހައްދުގައި ހަވާދުގެ މަގަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ އެބައިމީހުން ދިޔަ މަސައްކަތްކުރަމުން. އާދެ، އިންޑިއާ ކަނޑުގެ އެ ވިޔަފާރީގެ މައްޗަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ އިނގޭތޯ ޕޯޗުގީޒުން ދިވެހި ރާއްޖެއަށް އެބައިމީހުންގެ ލޯ އަޅަން ފެށި. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރާއްޖެ ފުށުތިކާލުންގެ އަތްދަށަށް ދިޔަ އެއް ސަބަބަކީ އޭރު އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގައި ވިޔަފާރިއަށް ނުފޫޒު ފޯރުވުމަށޭ. އާދެ، އެމެރިކާގެ ކުރީގެ ރައީސް ކަމުގަވާ ޖޯން އެފް ކެނެޑީ ވިދާޅުވެފައިވަނީ، ގައުމު ތިމާއަށް ކޮށްދެނީ ކޮންކަމެއްތޯ ނުބަލާ، ތިމާ ގައުމަށް ކޮށްދެނީ ކޮންކަމެއްތޯ ބަލާށޭ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ގައުމުގެ މަސްލަހަތު އަބަދުވެސް އަމިއްލަ މަސްލަހަތަށްވުރެ އިސްކުރަން ޖެހޭނެކަން. އެހެންނަމަވެސް، ފުށުތިކާލުންގެ އަތްދަށަށް ދިވެހި ރާއްޖެ ދިޔަ ސަބަބުތަކުގެ ތެރޭގަ ތިބޭފުޅުން ބައްލަވާލައްވާ ނޯވަނަ ހަސަން ރަސްގެފާނު. ނޯވަނަ ހަސަން ރަސްގެފާނު ވަނީ އޭނާ ވެރިކަމުގެ ބާރާ، އެ ނުފޫޒާ، އެ ލައްޒަތުގެ ޝާނާ ޝައުކަތުގެ ދަހިވެތިކަމުގަ އޭނާ ވަނީ މި ދިވެހި ގައުމަށް ޚިޔާނަތްތެރިވެފަ. އޭނާ ވަނީ ގޯވާއަށް ގޮސް ނަސޯރާ ދީނަށް ބަދަލުވެ، ޕޯޗުގީޒުންގެ އެހީތެރިކަމަށް އެދި އަދި ހުދު ޕޯޗުގީޒުންނަށް ދިވެހި ރާއްޖެ އަޅުވެތިކުރުމުގެ މަގު ސީދާ ކޮށާދީފަ. އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ ނޯވަނަ ހަސަން ރަސްގެފާނު ގައުމަށް ޚިޔާނާތްތެރިވުމުގެ ސަބަބުން އޭނާގެ އަމިއްލަ މަސްލަހަތު ގައުމުގެ މަސްލަހަތަށްވުރެ އިސްކުރުމުގެ ސަބަބުން ދިވެހި ރާއްޖެ ފުށުތިކާލުންގެ އަތްދަށަށް ދިއުމަށް މަގުފަހިވެގެން ދިޔަ. ލިޔުންތެރިން އެދުވަސްވަރު ސިފަކުރައްވާފަ ވަނީ ދިވެހި ލެއިން ދިވެހި ކަނޑުތައް ކަޅިވަމުން ދިޔަ. އާދެ، މި އަނިޔާވެރިކަމާ މި ހިތާމައިގެ ކޮޅިގަނޑު ފެތުރުމަށްޓަކާ މެދުވެރިގެން ދިޔައީ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު އަމިއްލަ މަސްލަހަތު އިސްކުރީތީވެގެން. އާދެ، ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރާނެ ފަދައިން ވެރިކަމަކީ ހަވާލުކުރެވިފައިވާ އަމާނާތެއް. ވެރިއެއްގެ ޒިންމާއަކީ އެ ގައުމަކަށް ޚިޔާނާތްތެރި ނުވެ، އެ ގައުމަކަށް ޚިދުމަތްކުރުންމަތީ ސާބިތުވެ ދެމިތިބުން. އެހެންނަމަވެސް، ނުވަވަނަ ޙަސަން ރަސްގެފާނު އެ އަމިއްލަ މަސްލަހަތު އިސްކުރުމުގެ ސަބަބުން، މަސްލަހަތު އިސްކޮށް ފިލާ ދިޔުމުގެ ސަބަބުން ވެރިކަމުގެ ތަޚްތު ހުސްވެގެން ދިޔަ. އާދެ، ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ ފަދައިން، ވެރިކަމުގެ ތަޚްތު، ގައުމެއްގެ ވެރިކަމުގެ ތަޚްތު ހުސްވެގެންދާ ކޮންމެ ވަގުތަކީ އެ ގައުމެއްގެ ތެރެއަށް ބޭރުގެ ނުފޫޒު ވަދުމަށްޓަކާ ހުޅުވިގެންދާ ރަނުގެ ފުރުސަތެއް. އާދެ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު ފިލުމާ އެކު، ދިވެހި ތަޚްތަށް ދެން ވަޑައިގެންނެވީ އަބޫބަކުރު ރަސްގެފާނު. އެހެންނަމަވެސް، އޭރު އޮތް އަނިޔާވެރިކަމާ ހަމަނުޖެހުމުގެ ސަބަބުން 4 މަސް ދުވަސް ވީ ތަނުން އެ ރަސްކަލު، އަބޫބަކުރުގެ ރަސްކަލު ޝަހީދު ކުރެވިގެން ދިޔަ. އަދި މީގެ ނަތީޖާއަކަށް ވީ އިތުރު 2 އަހަރާ 6 މަސް ދުވަސް ވަންދެން ދިވެހި ތަޚްތުގަ އެއްވެސް ރަސްކަލެއް ނެތި މި މުއްދަތު އިތުރުވެގެން ދިޔުން. އާދެ، ނަތީޖާއެއްގެ ގޮތުން ދިވެހި މުޖުތަމަޢުގަ އޭރު އޮތް ފިތުނަ ފަސާދަ އިތުރުވެ، ޕޯޗުގީޒުންނަށް އެބައިމީހުންގެ ތޫނު ވަކިތައް މި ދިވެހި ގައުމުގެ ތެރެއަށް ނުފޫޒު ފޯރުވަން ފަސޭހަވެގެން ދިޔަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކާ ދިވެހި ރާއްޖެ ފުރުތުގާލުންގެ އަތްދަށަށް ދިޔަ އަނެއް ސަބަބަކީ ވެރިކަމުގެ ތަޚްތު ހުސްވެގެން މިހާ ގިނަ ދުވަހު ހުރުމުގެ ސަބަބުން. ހަމަ އެއާއެކު، އޭރު ދިވެހި ރާއްޖޭގެ މުޖުތަމަޢުގެ ތެރޭގަ އޮތް ސިޔާސީ ހަމަނުޖެހުމަށް ތިޔަބޭފުޅުން ބައްލަވާލައްވާ. ނުވަވަނަ ޙަސަން ރަސްގެފާނު އަމިއްލަ މަސްލަހަތު އިސްކޮށް އެ ކުރެއްވި މަސައްކަތުގެ ސަބަބުން އޭރު ބާރާ ނުފޫޒު ބޭނުން ވެފާ ތިބި ބައެއް ބޭފުޅުން، ބައެއް މީހުން، އެމީހުންގެ މަސައްކަތް އިތުރަށް ކުރިއަރުވާ، އެމީހުންގެ ބާރާ ނުފޫޒު ވަރުގަދަ ކުރި އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ ގޮތުގަ އޭރުގެ ސިޔާސީ ހާލަތު ދިވެހިރާއްޖޭގަ އޮތް ގޮތް ސިފަކޮށްފަ ވަނީ، އޭރު އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދު ވަނީ އިދަޖެހިފައި. އޭގެ ސަބަބުން ޚުދު ލަޝްކަރަށް މުސާރަ ދިނުމަށްވެސް ވަނީ ނުކުޅެދިފަ. މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާ ގޮތުގަ ގައުމުގެ ތެރޭގަ ސިޔާސީ މައްސަލަތައް، މާފުކުރައްވާ، ސިޔާސީ މައްސަލަތައް އުފެދުމުގެ ސަބަބުން ޕޯޗުގީޒުންނަށް މި ދިވެހި ފަސްގަނޑަށް ވެރިވެގަތުމުގެ ފުރުސަތު ސީދާކޮށް ލިބިގެން ދިޔަ. އާދެ، އިހު ދިވެހިންގެ ސައްޔާހުންގެ ޔައުމިއްޔާތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ އެއްކަމަކީ، ދިވެހި ރާއްޖެއަކީ އަބަދުވެސް އެއްބައިވަންތަކަމުގެ ރިވެތި ސިފައިގެ ނަމޫނާ މިސާލެއްކަން. އެހެންނަމަވެސް ދަންނަވަންތޯ، އެދުވަހު އަޅުގަނޑުމެންގެ ކިބައިން ފެނިގެންދިޔައީ އެހާ މުޅިން ހިލާފު މަންޒަރެއް. އެދުވަހު އަޅުގަނޑުމެންގެ ރައްޔިތުން ވިދާޅުވީ، އައްޔަސް އަނދިރިއަކަސް ވެރިކަމުގެ ތަޚްތަށް އެރިކަމުގަ ވިޔަސް ތިމަންނަމެންނަށް ވާނީ ހެވެކޭ ކިޔާ، އެބައިމީހުން އިޖާބަ ދިނީ ފިނޑިކަމަށް އިނގޭތޯ. ޕޯޗުގީޒުންގެ ލަޝްކަރު މާލޭގެ ހުޅަނގު އުތުރު ފަރާތުން އަރައިގެން ދިޔައިރު، އަލިއަސްގެފާނު ލަޝްކަރާ އެކީ ވަޑައިގެންނެވީ ޖިހާދަށް. އެހެންނަމަވެސް އީދު މިސްކިތާ އަރާ ހަމަ ވަޑައިގެންނެވިއިރު، ދެ ޚާދިމަކާ ބޮޑުވަޒީރު ފިޔަވާ އެހެން ހުރިހާ އެންމެން ފިލާ ދުވެއްޖެ. މީގެ ސަބަބުން އަލިރަސްގެފާނު ޝަހީދުވެ، މުޅި ދިވެހި ވަޠަން އަޅުވެތިކަމުގެ ދަށަށް ދިޔަ. އާދެ، ދިވެހިރާއްޖެ ފުށުތަކާލުންގެ އަތްދަށަށް ދިޔައީ ކީއްވެތޯ؟ މިއަދު އަޅުގަނޑުމެންނަށް މިކަމުގެ ޖަވާބު ލިބިއްޖެ. އަޅުގަނޑުމެން މި ތާރީޚީ ހާދިސާއިން އިބުރަތްތަކެއް ލިބި، އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މި އިބުރަތްތައް ދަމަހައްޓަން އެބަޖެހޭ، މި ދަރުސްތައް، މި ފިލާވަޅުތައް. އާދެ، އެހެންކަމުން ދިވެހިރާއްޖެ ފުށުތަކާލުންގެ އަތްދަށަށް ދިޔައީ ކީއްވެތޯ؟ މި ސުވާލުގެ ޖަވާބު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް ލިބުނު ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.